তুই হডে গেলি? সারাদিন ট ট ট গরে। হডে হডে যাগই? আরে মন্টিয়ার বউ। জি আম্মা। তুই হডে গেইয়্যে? আঁই ফানি আনতে গেইয়্যি। ফানি? ফানি আনতে গেইয়্যি, আর তার ফাকি ছিঁড়ি গিয়ে। ফানি আনতে গেইয়্যে, ফানি ফাকি ছিঁড়ি গিয়ে দে? ও। এতক্ষণ কি গইজ্জস? ঘরর মধ্যে হাম বেগগিন ফেলাই এরে হডে গিয়ে ট ট গইত্তে গেইয়্যে? আম্মা, যাইতে যাইতে একটা সময় লাগে না। ফানি আনতে গেইয়্যে না কিয়ল্লা দেহা গইত্তে গেইয়্যে? জি আম্মা, অনেক কি হয়, হলে দেখা করতে যাই মানে। তোর স্বভাব চরিত্র তো এইল্লা মনে হর তুই। সারাদিন ফোনে ট ট ট ট গরস আর ফোনে হতা হস। না, ফোনে তো হতা ন হই রে, ইউটিউবত নাটক টাটক চাই রে, এইল্লা মোবাইল খুলে দেনা। আজি মন্টি আইয়ো, মন্টিরে বিচার দিম তো। ঘরর মধ্যে ইচ্ছে হাম ফেলাই রাখি, শুধু দিন করে ফানির নাম দিয়েরে। আম্মা, আমি কিন্তু গইত্তাম, এক্কান এক্কান গইত্তে শুধু দেনা ফরিবো না। আঁই উগ্গা অশিক্ষা মানুষ, এতে হাম আঁই গরিত ফারি না। আম্মা, অনেক তো হাম গরন, আঁই এনা গরি যা গরি। আঁই হাম ন গরি না, আঁই হাম ন গরি। আচ্ছা, আজি মন্টি আইয়ো, আঁই হাম গরি না, তুই হাম গরস, হনে হাম গরে, তুই আঁই মন্টিরে দেহাইয়ুম, হনে হাম গরে। কি? আঁই ফোয়ারে ফ্যাঁচ লাগাই দি? তার মানে আঁই ফ্যাঁচ লাগাই? আম্মা, কি রে? চা, তোর বউ কি হর, আঁই বলে তোর ফ্যাঁচ লাগাই। এই চা, তোর বউ ফানি আনতে যাইবার নাম দি, চা, বালতি তো সব আঁই আইস্যি। আচ্ছা। আঁই বলে আর তোর ফ্যাঁচ লাগাই। তুই বলে হতা। ফ্যাঁচ নয়, আম্মা। এই অমাইনষর জিল্লা মুখে কি হতা? মুখে কি হতা জিল্লা লাগে? এই, এই। ও, তোর মাই ঘরে ন মারি, সালাম গইত্তে, সালাম গইত্তে। এই, সালাম গরিবি দে, সালাম গরিবি দে। আঁই তোর কথা হতে কি বিয়া রে গইত্তে? এখন না আমার কি রকম সাহস ইতির? কি রকম সাহস ইতির? জানস না, বউত বাপ দেইখ্যে আর গলা ডঁর গিয়ে দে, সাহস বাড়ি গিয়ে দে। নাকি? সব সময় আঁরে মারি মারি অভ্যাস গিয়ে দে। আত লাম্বা গিয়ে দে, বেশি আরাম তো হতে, আরাম দে। এই, আগের দিন বাগা খাই। আঁই এতদিন উনি আছি রে। ইয়া স্বচক্ষে, নিজের চোখে দেখলাম না, আঁর মাইয়ারে মারতে। তোঁয়ার মাইয়াফোয়া মাইর খইর না দে, তোঁয়ার মাইয়াফোয়ার খাইচ্চত খারাপ দে। তোঁয়ার লয় কি গরি হঅ না ওরা? আঁর মারে হারাদিন ভর হাম গরাই, ইতে ঠেং ধরে দে, ঠেং তুলি বই বই থাকে। তোঁয়ার মারে সারাদিন ভর হাম গরাই দিলে, তোঁয়ার মা ফালা ফালা দে, ফালা ফালা দে, তো আর অন্যায় করে দে। ইতে হারাদিন ভর মোবাইলত কি রে? ইতে হারাদিন ভর মোবাইলত ফোন লাঙল। এই মোবাইল, মোবাইল না চাই, টিভি আনি দে। এই। টিভি আনি দে, তারপর মোবাইল না চাই, মাই। কি সাহস তুই আর তুই তাই করে হতে? তোর তুই করে কেন? তুই হইছ? এই, নামাজ কি হতে? হতে নামাজ। এই, কি? তোরে আঁই এহন তালাক দিয়ুম। কি তালাক দিতে দে? দি ফেলা, দি ফেলা, দি ফেলা। তোরে দিলাম তালাক। যা, তোরে তালাক। আব্বা, তুই তালাক দিবি। তোর বিয়া করাই ভাই। তালাক দিয়ে অসুবিধা কি? তালাক তো দিয়ে, চলো দি, চল। আঁই বাঁচি আছি তো, আঁই তো নাও মরি তো, আঁই নাও মরি। তোর মারলে সে কথা। কেন বজ্জাত মাইয়া দেইখ্যস? ভালা অইয়ো, তালাক দিয়ে ভালা অইয়ো। বজ্জাত মাইয়া ঘরত রাখন গইত্তো না। আর হাম আঁই গইজ্জুম। কিয়ত্তুন গরম গইত্তো না আমি। ওর সাথে হাম্মান কি গইল্লাম দে আইয়া? তালাক দি ফেলাইলাম দে। আরে মা। লুতাই বদ্দার লগে যাই। লুতাই বদ্দার হাছে বুদ্ধি আছে। বুদ্ধি দিয়েরে মানুষরে হত উপকার গইজ্জে। লুতাই বদ্দার হাছেত্তুন বুদ্ধি লই কেন গরন যায়। ওরে! কি অমাইনষর বউ কিনা দিস দে? হাম গরছ না? অনরে বারবার হই দে, আঁই বারবার হই দে, আঁই মানুষ ঠিক গরি, আঁই মানুষ ঠিক গরি না, হাম ঠিক গরা ফরিবো অনত্তুন। ওরা তোর হাম তুই গর। আর আঁর মাইয়ারে হঅ তো আঁরে একটা ঠান্ডা পানি দিবার লাই। ঠান্ডা পানি তো হইছে। হ্যাঁ, হঅ। এ, অরি, তোর বাবা। এই, এই, এই। কি ওরা আমার কি কর? আর তো আমার কি না মানে? মারতে খেয়াল না গরি তো। খেয়াল না গরি মানে আমি তো বসে আছি দি। আহা, উগ্গা মনুষ্য জাতিরে ফা দিয়েরে লাথি মারন ইবা হত বড় গুনাহ। এই, আমার কি বলবো? লুতাই বদ্দা। কি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বদ্দা, আঁই এক্কান বেশাবেশি বিপদত ফরিয়েরে আইস্যি দে। কি বিপদ? কি বিপদ? আর একটু ফুনন না কি হয়? হঅ, চাই, হঅ। কার বিপদ? কেন অইল দে? আঁর বিপদ। আহা, কি এর আবার বিপদ? এডে তিন ফত থাকতে বিপদর হনো ইয়ে আছে? আঁই তো ভুল এক্কান গরি ফেলাই। ওরা কি ভুল অইয়ে জিজ্ঞাসা কর। কি ভুল অইয়ে দে? হনো আন্ডা হনো উমর দিয়ে দে, হনো বুসালার হনো ভুল অইয়ে দে। লুতাই বদ্দা। কি হস না? আঁই তো গোসাত্তাই আঁর বউরে তালাক দি ফেলাই। এই হাম তো ভালা হাম গইজ্জো। ভালা হাম, তালাক স্বাস্থ্যল্লা বেশি বেশি ভালা ন না। ভালা হাম গইজ্জো। কি হারনে তালাক দিয়ে? তালাক দিয়ে দে। আসলে ইতে হারা দিন আঁর মারে দি হাম গরায়, ইতে হনো হাম ন গরে। ঘরর মধ্যে বই বই থাকে, আর মোবাইল উগ্গোত আছে, খালি হন লাঙর লগে হতা হয়। ইতাল্লা বলে আঁর তো গোস্সা উঠি, আঁর মার লগে বেয়াদবি গরে দে দেইক্কি, আঁই তালাক দি ফেলাই। বুদ্ধিমতী, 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 বুদ্ধিমতী। হারন তার মা তো বেশি দিন বাঁইচতো ন, হাম-টামও বেশি দিন গরি থাইকতো ন। আপাতত গরি তরি মরি যক গই, তারফরে ইবা গরিবো দে হাম। আচ্ছা, আঁই এক্কান বুদ্ধি দি। হ্যাঁ। এই বুদ্ধি অইলদে, তে তালাক দেওনর ফরে ইতারা কি কইতো চার? এবং চলাক্কা হাম। আচ্ছা, তালাক দিয়েরে বউ ইবা হডে, ঘরত? না, না, বউ ইবারে আঁর উঅরে লই গেই, আঁর উঅরে হত যে ভালা অইয়ে, তোরে আঁই আর উগ্গা ফর আছে বিয়া দিয়ুম। ভালা অইয়ে, ভালা অইয়ে, ভালা অইয়ে, ভাই, তুই এ ফথদি বউত যাওয়া আসা গইজ্জস, ইবা বাদ দি ফেলা, তুই যাওয়া অইলে এহন তোরে আর উগ্গা বিয়া গরাই দিই আঁরা। না, না, এই লেডু, হ্যাঁ। আসলে না, আঁই তো আঁর বউরে বেশি দেইত ফারি। এনে গোসা উডিলে মারি নি, কিন্তু তুই আঁই বেশি দেইত ফারি। বেশি দেইত ফারস? অয়। মার ফেডর বইন তো বেশি দেইত ফারস? এনে দেইত ফারি আর কি, বেশি দেইত ফারি। তো বেশি দেইত ফাইল্লে মারলি কিয়া? এবং কিল্লা তালাক দিলি তুই? গোসা উডি গেইয়ে দে ওয়া। আঁর মারে দি হাম গরাই, ইতে ফোনর মধ্যে এডে ইয়া গরে, হার লগে জানি, হার লগে হতা হয়। গোসা ইবা উইট্টো কে দস ভাই, গোসা ইবা বাঁধি নিচর মিক্কা ঝুলাই দিবি দে না, তুই গোসা ইবা উঅর মিক্কা উইট্টো দস। এহন লুতাইয়া বদ্দা, এতাইন হতা ন কইয়েরে আঁরে এক্কান ফরামর্শ দঅ না, কেন গইজ্জুম? আচ্ছা, তুই হতা ন কইস, হ্যাঁ। ফরামর্শ দিস। হ্যাঁ। ওটা এক্কান হাম গরতো। কি হাম? আচ্ছা, এন্ডে যাইয়েরে, হ্যাঁ। বেগ্গুন লই বই, এক্কান ফরামর্শ গরি। ইতারে কিভাবে আবার বউ দি ফেলাইত ফারি? এন্ডে মানে আঁর উঅর বাড়িত? ইতার উঅর বাড়ি। ও, উঅর বাড়ি। উঅর বাড়ি। হনো আবার জানো দিব নি? না, না, জানো লিখে আছে। আঁরা ইতার লগে হতাবার্তা কই। কিল্লা উদে বাজার আনা অইতো, কিল্লা তারা যে সংসার কিল্লা নষ্ট অইতো। অয়। চল, তুই তো বইয়েরে হতাবার্তা কই, তারা আবার তার বউ দিত ফারি নি চাই। বদ্দা রে, বদ্দা। আঁর এক্কান উপকার গরো না বদ্দা, চলো না। এই, আচ্ছা, ঠিক আছে। যা যহন ফরিবো, লুতন বদ্দা, আঁরা এক কাম গরি, ওই হাডিগা যাইয়ুম দে। না, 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 বদ্দা, এহন চলো না, বদ্দা। বদ্দা, শরমর হতা কি কইতাম, বদ্দা? আঁই আঁর বউরে ছাড়া এক মুহূর্ত থাকি ন ফারি, বদ্দা। আচ্ছা, তইলে চলো না, বদ্দা। তইলে গেলে তইলে হাম লই যাই। ঠিক আছে, আচ্ছা। আচ্ছা, ইবা তইলে রাখি দিই। এই! অমাইনষর ফোয়া নাকি? আঁই বিফদত ফইজ্জি নি, তুই এন গরর দেরি, বদ্দা চলো না। আচ্ছা, তুই যা, আঁরা আই। আচ্ছা, আইয়ো। যা, যা। আইয়ো। ওরা, হ্যাঁ। শুনলি দি, হ্যাঁ। আচ্ছা, মাথা বড় অইলে, হ্যাঁ। বুদ্ধি বেশি তা। হ্যাঁ। ইয়াতে যে তোর পেট বড়, যত বুদ্ধি দিবি তোর। এক্কানর ফর এক্কান বুড়ুর, বুড়ুর, বুড়ুর বাইর গরি, কারণ ফয়সালা গরি দিবি এরা। ঠিক আছে। চল, চল। হ্যাঁ, নিন। চল, চল। তোর ওই নাড়ি ভুড়ি বাড়ি গিয়ে, না, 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 বাড়তো না, বাড়তো না হবে। আফা, এন্ডিক্কা বেডা অইয়ে না আন্দা। আঁরা তুলাই জামাই? আঁরাত্তুন জামাই নয়? শুধু তোঁয়ার দিন দিবা জামাই দি। হনে জানে, আঁর বাপ তো আঁই জামাই খুঁজছিলাম না? মাদার কাছে না জামাই দিতো হনে হইয়ে। হই ন ফারি, আঁরে কি বুদ্ধি দিল? আচ্ছা, আঁর তো গম দিল। আচ্ছা নয়, বাবর দুষ দিয়ে কি করছো? আসলে ভাগ্য দুষ। না, চেহারা দেখি কি বুঝা যায় না, হন্না গম, হন্না হারাপ, ইটা ইংরাজি। যাক, তো গই, জিয়ানি বারো কি? আর হনো ন গেলে তো। আব্বা! বহন না। আব্বা! ইবা না। আব্বা! দুলাভাই আইছে। আব্বা, আঙ্কেল গেল আইছে। আব্বা, কে ভাই, এটা ঘটনা একটা ফাটতে গিয়ে। দুগা আব্বা ডাকো রে। শ্বশুর আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুই কিল্লা আইস্যো রে? আঁই আইস্যি দে ফাহিমরে নিবার লাই। আব্বা, ইতারে ন মাইত্যন, ইতা আঁর জীবন নরক বানাই বানাই। আহা, এইল্লা গরি চেতি ফারিবেন না, নইলে লাতুরা ফোয়া এক্কান ভুল গইজ্জে দে রে। ই লাতুরা ফোয়া না, ই লাতুরা ফোয়া না। আইজো এম্বর বয়স বেশি নয়, দুধর বাস উডে রে, কিয়ান বয়স অইয়ে? ইবা হন, হ্যাঁ? ইবার বয়স যদি নয়, আঁই কি বুড়া অইয়ি নাকি তই? ও, আচ্ছা, না, হারো, হারো, আঁরে হতা কইতে দিবা না? আচ্ছা, হ্যাঁ? আঁরা হতা কম মাতি। ও, মানুষ মাত্রেই ভুল গরে। ও, তে ভুল গইজ্জে, নইলে তে ভুল গইজ্জে। এ হতাল্লা এত বড় হাম গরন তো উচিত নয়। দুম গরি তালাক দিবো না, এন তো উচিত নয়। তালাক কি আঁর মাইয়ায় দিয়ে না? না, না। তালাক দিয়ে তো, তালাক দিয়ে তো মগ দিয়ে। না, না, ওই আন্টি দেখছি দু এক্কান দিতে আইলে তো বাইজ্জে বাড়ি খাইবো, সংসারর মধ্যে বেড়া বেড়ি তো গুতে গুতে তাই। আঁর তো গোসা উঠছিল দে শ্বশুর আব্বা, ইতাল্লা বলে গোসা তাই। মার হতা ধরি গুতা দিবা হইলে বেডা, হ্যাঁ? মার হতা ধরি গুতা দিলে ইবা হইলে বেডা। ও, ওরা গরম অই বেডা সেডা গরম অন বালা নয়। এক্কান ধৈর্য ধরো না, এডে আঁরা মুরব্বি আছি, হতা হইতাম দিবা তো তোমরা। ও, কাম করো। এরে দোনোজনরে লই যাই। এ আবার মিলমিশান গরি দেও না। এইভাবে গেলে তো সংসার ভাঙি যাইবো, প্রত্যেকটা সংসার ভাঙি যাইবো। ওরা কিছু হও শুনো বেটা। না, না, তারার ভবিষ্যৎ প্রজন্মর দরকার আছে। এখন যদি তারারে সেপারেট গরি রাখন, তাহলে তারা ভবিষ্যতে প্রজন্ম কেনে ইয়ে গরিব আর কেনে ভাই আর একদম, আঁর মাইয়ারে মারা মারা উন্নি, কিন্তু নিজে সচক্ষে দেখি, মায়ে কুতালে দে, দুপুর দুপুর সামনে মারতে মারতে কি, আঁর কইজ্জাত মোচড় উইট্টে। আবার তো দিলাম না, পরখান দি তালাক দিয়ে। তালাক কিভাবে, হন্ডিশন দি মাইয়া দিয়ে? অ মন্টু, এডে যে আঁরা হতা হই, হতা হইবার মতো হনো মুখ ন পাই। গোস্সা যদি এতিক্কা উঅর মিক্কা উডিও যাগই, ইন অজম গরি ফেলানো ফরিবো না ভাই। ও ভাই, আঁই অজম গরি ন ফারি দে, এহন কেন গইত্তাম, তোরা জুতা গিন দি আঁর গাল্লান বেড়া দুইয়ান বাড়ি মারি। আরে, তুই তালাক দিবি না। বেয়াদব করিয়া। বদ্দা, এন গরি চাইতে গেলে বদ্দা মাইয়া দিতো ন তো। ভুল এক্কান অইলে তে গরি ফেলাইয়ে এরি। এহন ভুল অইলে টানাটানি, টানাটানি, টানাটানি গইল্লে তো যেত অত সম্ভব অইছে। না, আঁই হই। না, ভাই। আঁর মাইয়া যদি হইজ্জা গইত্তো, আঁর মাইয়া হইজ্জা অবস্থা যদি আঁই নিজে স্বইচ্ছা লই আইতাম, তখন এক্কান হতা। ইবে তো নিজে তালাক দিয়ে, অতএব আঁর মাইয়ারে আঁর টানতে বাধ্য অই। ওই তো অইলে চালাক, অইলে চালাক, ইতে হনো হামর চালাক ন, ইয়ে লাই আজকে বড় গরি তালাক দি ফেলাতে। আচ্ছা, অনরে হন না, এহন অনরে হন তো মুরব্বি মানুষ, এহন অনে হন, আচ্ছা। আঁই কিভাবে মাইয়া, কন্ডিশন মাইয়া দিতে পারি? না, অনে হন বিধানে মাইয়া দিবেন, ইয়ান তো সমস্যা, ইয়ান সমাধান গরিবাল্লা আঁরা আছি। হ্যাঁ। আঁরা হন অনর মাইয়াফোয়ারে হন এক কুলে লই যাইয়েরে আর গলা হতা হইতে যাইয়ুম না হন। অনরা বলতে হন হন। আঁই তো আর মাতব্বর এই। কথা কইতে? ইয়া, তুই আর তুতা বাদ্দা? ও, ও, ও। জি। আচ্ছা, অদি, যা। অনে হন তো না আব্বা? ও, যাচ্ছে না। আঁরা হন এইল্লা হন কিছু হইয়ুম না। তারা যাতে আবার এক ঘরর ভিতর থাইত পারে ইয়ানর ব্যবস্থা গরিবার চিন্তা ভাবনা গরি। হয়, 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 হয়। অদি। এই যত মুরব্বি মানষে এক্কান হতা হইয়ে। হ্যাঁ। ও যত হক, যা, যা, যা। আচ্ছা। আয়, আছি তো। চলো, চলো। আইয়ো, বাবা। আইয়ো। ওই গিয়া। না, তুই এন্ডে বই। এন্ডে বই, এন্ডে বই, হরলা, হরলা, হরলা। এন্ডে বই। আর বইনরে মারি মারি দশা করতে। হতা চাইতে, মানে হতা হইতে চাইলাম যে কি হইতে পারো? এক্কানা গরি আঁই হই। মন তো বেশি হারাপ ন? বেশি হারাপ। এইল্লা জামাই সংসার বাজি যাইলে মন হইলে তো হয় মাইয়াফোয়াইন্তর। হ্যাঁ, সংসার তো অইলে তো জামাই, বউ জামাইয়ের গুতাগুতি, গুতাগুতি অইবো। অইবো। গুতাগুতি ন অইলে লাত্তলাত্তি কেনে? কেনে অইবো? ও, সংসার মানে তো অইলে দুয়া আন্ডি এক্কানে তাইলে ইতার অবাজ্যে বাড়ি হায়। ন বুঝন? বাড়ি হাইতে হাইতে সেট্টো কি আর ন ফারির। হ্যাঁ, তা তো সেট্টা ন, আবার উজুও ফান, আঁরা দুনুয়া মানুষ আছি দে না। আঁরারে কি মাইনষে না নলার নওয়া? তোকে সহ্য কর, ধৈর্য ধর। না তো কি হইবা? মাইয়াফোয়া মানে অইলদে অজম গরা ফরে। মাইয়াফোয়া মানে অইলদে সংসারর ইক্কা ইনগুরি থাকি এরে সংসার ইয়ান চলাই লই যা ফরে। ন বুঝো? এইল্লা বউত থাকি আর ন ফারে। ও, যত মারা মারিবো মারো। তো অজম গরি, ইক্কা গরি থাকা ফরিবো। নইলে সংসার ইয়ান টিকিবো না। না, না, না। তোঁয়ারা ন বুঝিবা, হনে বুঝিবো, মাইয়াফোয়া যে ধৈর্যশীল, ধৈর্য ধরা ফরিবো, যতই মারক। ধৈর্য ধরা ফরিবো। আচ্ছা, আঁরা হতা ইন তইলে হই দি, কি গরা ফরিবো। ইন্দি লাগো না, ইন্দি লাগাই। এবার বুঝছেন তো? এবার বুঝছি। এইভাবে গরিলে তইলে সমস্যার সমাধান না অইবো। আচ্ছা, চলুন তইলে। তইলে চলো। তইলে চলো। আঁরা যেইল্লা হই এইল্লা। আচ্ছা। খেয়াল রাখো। হ্যাঁ। আচ্ছা, চলুন। হতা অইলদে? হ্যাঁ, ঠিক আছে, চল। ওটা মন্টু। হ্যাঁ। একটা হতা মনে রাখবি। একটা হতা খুশি খেয়াল রাখ। ইয়ান মানে বুঝা ফরিবো ইয়ান দে। মনে করো আল্লাহ দুয়া চোখ দিয়ে, দুয়া হান দিয়ে বেশি গরি চাইবার লাই, ফুনিবার লাই। হয়। কিন্তু মুখ দিয়ে তো এক্কান হতা হম হইবার লাই। হ্যাঁ? ওই আঁরা আরামপুরে মিডিয়া শুনছি নে, হতাগান হইতো। তোরা তো বেটা হম বয়স, তোরা এদিন বুঝিবি না। আচ্ছা, এখন কেন গরিবি হসুন? কিভাবে সিদ্ধান্ত লইবি হসুন এখানে? আচ্ছা, ইয়া, ও ফাহিমার আব্বা। আঁরা যিয়ান হতা হইতে চাইলাম, তুই যখন তালাক উগ্গা দি ফেলাইয়ি, ইয়ান তো এখন শরীয়তর বাদ দি হইছে, ন বুঝন? এখন বউ ইবা তাত্তুন ঘরত ন অন্তর হাত, অনর মাইয়া কি শোকেসর সাথে রাখিবে ন? হ্যাঁ? না, তা কি, তা কি, আঁরা বিয়ে দিলাম না? এখন এডে এক্কান আঁই উগ্গা হুজুরে হইতে ফুন্নি দে, এইল্লা বলে তালাক দিয়ে বউ আবার ঘরত তুলতে গেলে উগ্গা হিল্লে বিয়ে দে এখন। দোস্ত, হিল্লে বিয়ে ইবা কি? এক্কানা ভাঙি হস না। হিল্লে বিয়ে বলতে কিছুদিনর লাই আর মিক্কা বাগা দিয়া ফরে দে। আচ্ছা। আরে, জামাই আর মাইয়ারে ফুছার গরি আগে। অদি, তুই কি হস? না আব্বা, অনে যেল্লা ভালা বুঝন এইল্লা। আচ্ছা, হ। এখন অনর মাইয়ারে তার ঘরত দিতে গেলে শরীয়তে যা তো হনো এক্কান ভুল টুল ধরি ন ফারে ফান। তইলে মোটামুটি আর মিক্কা উগ্গা হিল্লে বিয়া দঅন ফরিবো। মানে আঁর বউরে আরেকজনর হাছে বিয়া দঅন ফরিবো। মিনিমাম একবার ন দিলেও কয়েক ঘন্টার লাই অইলেও দিয়া ফরিবো। আচ্ছা। তো এখন কারে বিয়া দিয়ুম? তখন কারে দিবো রে, বিয়া কারে দিবো? এনে তো বর হয় মানুষ। না, না, এইল্লা মি they আঁই বর, আঁত্তু বাড়ি কইছে, আঁই কিয়রে চোখে ন দেখি। না, ওটা না, তুই ন, তুই ন। ইয়া। না, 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 না। ইতারে, ইতারে আব্বা, অইলে হতাবার্তা তো হইব না। ওই আব্বা, আত্মবিশ্বাস মানে ঠিক আছে, স্বভাব তো, স্বভাব তো মনে হয় খারাপ। বদ্দা, তুঁই আঁরে বাঁচো না বদ্দা। কি করতাম? তুঁই বিয়াগান গরো না বদ্দা। আব্বা, বিয়া গরি আঁরে 1 ঘন্টার ভিতরে ছাড়ি দিও বদ্দা কে। না, না, আঁই গইলে 1 সপ্তাহ লাগে, 1 সপ্তাহ লাগে। 1 সপ্তাহ বাদে ছাড়ি দিম। না, না, বদ্দা, না, আঁরে মারি ফেলাইবো না তো। না, না, তুঁই আঁরে মারি ন ফারাইবো। ওরা চইল দুয়া ধুইয়েরে, ওরা যদি চুলার মধ্যে বওয়াইলে অন্তত 1 ঘন্টা লাগে। আঁই 1 সপ্তাহ অইলে আঁই রাজি আছি। না, না, বদ্দা, বদ্দা, না, বালা। বদ্দা, আঁই আধা ঘন্টা চিন্তা করছিলাম তো, আঁই মুখ স্লিপ গরি বাইরে গিয়ে বদ্দা, 1 ঘন্টা, 1 ঘন্টা। না, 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 তোর খারাপ, তোর হতা তো তোর 4-5 দিন লই রাখি। না, বদ্দা, না, বদ্দা, বদ্দা, আঁই তোঁয়ার ঠেঙত ধরি, বদ্দা। আরে, বদ্দা, আঁই বলছি না, আচ্ছা, 3 দিন, 3 দিন। না, না, স্যার, এই হোস্টেলে দেখিয়ে না, আমার পরান টরান সর করে দিবে। ও ভাই। তো 1 ঘন্টা হলে 1 ঘন্টা। 1 ঘন্টা লাগে। আচ্ছা। ও, ঠিক আছে। আর হনো আপত্তি আছে না? আব্বা, আর হনো আপত্তি আছে না? আব্বা। কি? তুই একবার রাজি হয়ে যা। সারা গরিব মানুষ। আব্বা। ইয়া, তইলে এক হাম গরো। হ্যাঁ। আই, বেগ্গুন ভিতরে আই, না হানা পিনা হাই। ওরা। হ্যাঁ। দাঁড়াইয়া। হ্যাঁ। এক হাম গরি, তো হাজে ডাকি দিয়া তুই। আচ্ছা, লিয়ে। যা, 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 যা। তেইন লগে দিম নে। হ্যাঁ। 1 ঘন্টা পরে আবার তার লগে দিম। হয়। আচ্ছা, যা, তাড়াতাড়ি যা, তাড়াতাড়ি যা। আচ্ছা, আচ্ছা। তুই আয় আর বাদ দে। তোর আবার রাখি দিস। যা ভাই, যা। যান তাইলে। আমরা গেলাম নে। চল। চল। এ দুলাভাই, হ্যাঁ? তুই জানো কে বউ বিয়া হইয়ে রে? না। তোর ভাই তো, তোর ভাই কিতা? তুই বউ বিয়া হইয়ে। আয়, আয়। ও ভাই, তাড়াতাড়ি আয়। আয়, তাড়াতাড়ি আয়। আহা, সানি লিওনের নান মাইয়াফোয়া আঁর ভাগত ন ফইল্লো। আঁর মাইনষর ফোয়া লুটাইয়া। কি লগে লগে যেন সানি লিওনের নান মাইয়াফোয়া। এ মন্ত্রী তো হাজির হাম কি তোরারে বিদায় গরি দেন না হঠাৎ করে। এ বেডা, তুই কি ধরনর হতা হস কি? মন্ত্রী তো হাজির দরহার কি মানে? বদ্দার হাম না শেষ অইয়ে, আইজো আঁর হাম শেষ অইয়ে না, হাজি তো আইবো। দেখি হাম। ও বদ্দা। হ্যাঁ? ইয়া, 3-4 ঘন্টা অই গিয়ে, তুঁই বিয়া গইজ্জো দে। ইয়া, তুঁই আঁরে কই দে 1 ঘন্টা পরে ছাড়ি দিবা। এহন এক্কান হাম গরো, আর এক্কে যনর দরহার নাই। তুঁই এডে ফথর মধ্যে ওরে তালাক দি ফেলো, হাজি সাব আঁরে বিয়াগান ফরাই দেও, আঁই আঁর বউ লই ঘরত যাই গই। ওই, ওই, উল্টা পাল্টা হতা হদ্দে না, তালাক ইয়ান কি একবারে ইয়ে গিয়ে দে না, তোর তো একবারে মুখ দুয়া ফরার মোল অইয়ে দে না, জাগার মধ্যে বড় গরি তালাক দর, বড় গরি ছাড়ি দর, বড় গরি ইয়ে গরি ফেলো। তুই কেন করতে হবে তুই? হ্যাঁ, কেন করতে হওয়ার মানে? তোর হাম কি এরে? তুই এখন যাবি না, ফরাই this. এই লড়াইয়া ফালতু হতা ন হবি কই দিলাম আঁই। কিয়ের ফালতু হতা রে? আঁর হাম কি মানে? আঁর বউর বিয়া আঁর হাম ন থাইবো? তোর বউ মানে তো তোর বউ আছে নাকি? তুই ফেললি বেলা ফাঁসি ডাকি ফেলা। কিল্লাই? বদ্দা এহন তালাক দিবো। তালাক দিলে আবার আঁই বিয়া গইজ্জুম, তারপর আবার আঁর বউ অইবো। ও, তারপরে বলে তোর বউ, ফরাই আম ফরাই। হাজি করে দূরে দন। কিল্লাই? কিল্লাই? 3 ঘন্টা আগেও তো আঁর বউ আছিল, ওটা ফালতু কথা হস। 3 ঘন্টা আগে আছিল দে, এহন নাই ও ভাই, এহন 3 ঘন্টার ভিতর জীবনত বহুত কিছু উলট পালট অই যাবে, বুঝছেন না? আচ্ছা, এক্কান হতা কই, তালাক কি আর রাস্তা দিতাম না? ভালা অইবো। তোর ঘরত তুই তালাক দি যাই লই আইছি দে না, তুই আঁর ঘরত চলতো না। হাই, চালো, এত হতা কিয়র হইদ্দে? হাজিরে টিয়া দি ফেলে, এহন হাজি যোগ্য মন্ত্রী। না, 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 না। আঁই মন্ত্রীর পক্ষে। না। কারণ আঁই আবার বিয়া গরিলে আঁই আবার টিয়া পাই। হয়, হয়, আঁই তোরে টিয়া দিবো। ইতে হত্তর হারামজাদা হাজি দেইখ্যন না? ইতে বলে আবার ডবল ডবল বিয়া ফরাইবো, ডবল ডবল টিয়া লইবো। না। এই যা, তালাক দে, যা, যা, যা। না, না, না। আঁই এহন মন্ত্রীর পক্ষে। না, না, না। এ হাজিবো কিল্লে অনগন আঁরা এনতো হইয়ন, ইতে এই তো যেদিন বিয়া ফরাইয়ে বেগ্গুন তো মাইয়াফোয়া অইয়ে দে। আর হক তো বড় জয়কে মাইয়াফোয়া অইয়ে। ওই মজার ফরার মসজিদ তো জয়কে বই বই থেকে। বিয়া ফরাইয়ে দে। তুই মসজিদর ঘরে যাই জিজ্ঞেস ন পারো না, এই হাম ইবে কিল্লাই গইজ্জে? ইয়া না, ইয়া ন। লড়াইয়া, এ লড়াইয়া ফালতু হতা ন কইস, আঁত্তে মাইয়াফোয়া অক, মরদফোয়া অক, জয়কে অক, সিঙ্গেল অক, আঁত্তে হনো কমপ্লেন নাই। তোর থেকে বেটা কমপ্লেন, ফোয়া অইলে আঁর অইবো তোর কি? তুই এনে চিন্তা গইজ্জস না, দিনের নান মাইয়াফোয়া, তুই যদি জয়কে ফোয়া ইবা বাঁচিবো না? এক্কানা চেষ্টা গরিবা দেরি। ইতে কি হইতে চাই ওরা? তুই কর্ণফুলীরে কি বঙ্গোপসাগর বানাইতে মনে হর না? বেশি হতা ন কইস ওরা। এ রাখ, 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 এত ন চিল্লা, এত ন চিল্লা। হ্যাঁ, কও না, বদ্দা। জিয়ান গরা পরে, চল, আঁর বাড়িত বই গইজ্জুম। রাস্তাঘাটে চিল্লে দিলে এক্কা করে না, তো ভালা ন লাগে। আচ্ছা। ঠিক না? বহুত ভালা ন লাগে। বদ্দা, আতলা বাইরে আঁডো না। চলো। তুই যা। চলো। বদ্দা, আতলা বাইরে আঁডো না। ইবা, এহন ইবা শরীয়ত মোতাবেক ইবা বানা না। আরে, বুকত টিভি দাও। আরে, টিভি দাও। চলো। আইছি বদ্দা। ও। অ বদ্দা, আঁরা মোটামুটি তোঁয়ার ঘরত আই গেইয়ি গো বদ্দা। হ্যাঁ। এহন তইলে তুঁই তালাক দিবাল্লাই হাদিসর খাতা খুলো, কবুল ফরাই দও। খাড়া, খাড়া, খাড়া। এত তাড়াহুড়ো। আঁরা লুতা দাদাই এবার বিয়া গরি লই আইস্যে তো। হ্যাঁ। লুতা আদ্দা এহন এরে মেজ্জান দিবো। মেজ্জান? ও, মেজ্জান হাবাইবো, লুতা আদ্দা বলে ফইলা যিবা বিয়া গইজ্জিল ইবার মইধ্যে মেজ্জান হাবাই ন ফারে। গরিব বন্দার হকত্তুন মাহরুম গরি ফেলাইয়ে। এহন ও গরু উগ্গা হাডি রাইক্যে দে, ইবা মানে ইবা মেজ্জান হাবাইবো, হাবানর ফরে, তারফরে যিয়ান অইবো ইয়ান। আচ্ছা, ঠিক আছে, মেজ্জান আঁরা দুনোজনে আইরা হাইয়ুম তো, কেন? এই বদ্দা, তালাক দি ফেলো। খাড়া, খাড়া, খাড়া। এত সর, এত ন সর, ন সর বেটা। আঁই অইলে কিছু হতা হওয়া ফরিবো। হতা? না, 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 তালাক, তালাক হওয়া তো তোর অধিকার কি, আঁই জিনিস না, না, হতা। ইবা যহন এহন ইবার বউ গিয়ে, এহন ইবার উদ্দি সম্পূর্ণ স্থাবর, অস্থাবর, হবলা, সবলা, বেক অধিকার অইলদে ইবার। 1 ঘন্টার লাই। কি 1 ঘন্টার লাই? হতা ইয়ান আছিল। তোর তো হনো আচ্ছা, শুনো, মন্টু মিয়া, বিয়া যেত্তে গইজ্জে, আর হতক্ষণ থাকি চায় না কি হয়? না, না। তুই হতা হইতে লাইগ্গো দে। কি হইতাম? ইবার হক নাই নে? এই, টিয়া দেইখ্যন না টিয়া? টিয়ার মধ্যে কি লেখা আছে? বাহক চাহিবা মাত্র দিতে বাধ্য থাকে। বাধ্য মাত্র, হ্যাঁ, বাহক। এবং এই টিয়া যার হাছে যায় তে মালিক না? হয়। তো বউ ইবা এহন ইবা যেহেতু হবুল গইজ্জে, এহন ইবা মালিক অইবো। কি হস? এহন মনে কর ইবা তোর হালাম্মা অই গিয়ে। তওবা আস্তাগফিরুল্লাহ, কি হঅ, বউ কেনে হালা অয়? এক্কানা বুঝাই দেছো না ইতারে। এই সে ভাই, আঁই তোরে এক্কান ভালা হতা হই। এই পর্যন্ত যুদ্ধ হাঙ্গামা ইয়া গরিয়েরে হনোদিন হনো শান্তি প্রতিষ্ঠা ন অয়। ইয়ান ঠিক। বুঝনর মাধ্যমে তুই যদি বদ্দা যদি রাজি অয়, আহাল দিলে রাজি অয়, তোরে দিবার লাই তোরে লইত ফারিবি দে। আচ্ছা। তুই জোর গরি হাঁদি হাঁদি লইত ফাইত্তি ন। আঁই বললে হতা, তোরা হতা হওয়া ন ফরিবো। বদ্দা আহাল দিলে রাজি অই যন না বদ্দা। ওরা একটা সংসার হদিন বুঝস না তুই? বুঝি। সংসার অইলদে হতক্ষণ লড়ালড়ি অওয়া ফরিবো। মানে, আন্ডি রেক্সি বাইজ্জে বাড়ি অওয়া ফরিবো। তো নইলে বেটা সংসার হয় না ওরা, হ্যাঁ? ইবা যে বিয়া গইল্লো, এক্কান ঘন্টার লাই, ইবা এডে কি নুন বেশ অইয়ে না মরিচ বেশ অইয়ে, সংসারর আদামাথা কিছু অইয়ে না? নয় তো। ওরা এহন ইবাত্তুন, ইবার লয় রুমর ভিতর যাইয়েরে রুদ্ধদ্বার বৈঠক গরা ফরিবো এক্কানা। রুদ্ধদ্বার। অয়, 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 অয়। হ্যাঁ। তুই বুঝস না কিছু? রুদ্ধদ্বার ন বুঝি। আচ্ছা। দুনিয়াদারি কিছু বুঝস না? ইতারে ভালা গরি বুঝাই দেছো না। তুইও বাজে লম্বা কিয়া গরস? আমার কথা এতান হতা ন সময় যারগই, তুই তইলে ইবার লগে এক্কানা গরি হতা হইতে চঅতে না? ও। এই তো লাইন। বুঝছি তো, তাড়াতাড়ি হতা হই আইবি, বুঝছো? যন ভিতরে যাইয়েরে আমরা রুদ্ধদ্বার হতাবার্তা হন। এহন হাজি সাব, ইতারা ভিতরে যাই ভিতরত্তুন আই গেলে গই, তালাক দি ফেলাইলে, তারফরে ইয়া গরি ফেলাইবে। আঁই কিন্তু বউত টেনর। ও মারে, দরজা কে বাঁধি দিয়ে? ওই, ও বদ্দা, ওই, ও বদ্দা, ওই, ওই, বদ্দা, দরজা খোলো না। ওরে, ও বদ্দা, ও বদ্দা, ও ভাই, দরজা, ও বদ্দা, দরজা খোলো না। ও ভাই, কি ও ভাই? ও বদ্দা, ও বদ্দা, দরজা খোলো না, বদ্দা। ও বদ্দা, দরজা খোলো না। ও মা, আঁর বউ এডে, আঁর বউ, আঁর বউ। আরে তো, আঁর বউ। ইতারা যে হবুল গইজ্জে। হবুল গইজ্জে। রুদ্ধদ্বার বৈঠক গরে। তুই সংসার সম্পর্কে তুই কিছু বুঝস না। ও ভাই, আঁর বউ। তুই এনগরি হইছালি ন গরিস ওরা। এনগরি হইছালি। কে গরি গেলা, ও বদ্দা? এই, বদ্দা। ও ভাই, আয়, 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 খুলিবো, খুলিবো, ডিস্টার্ব ন গরতি, ডিস্টার্ব ন গরতি, ডিস্টার্ব ন গরতি। ও বদ্দা। ডিস্টার্ব ন গরতি। ও বউ। ও বউ। ইতারা, এই যে, ও বউ। তিন্ন হবুল হইতে হাম্মার মধ্যে 3 গ্রাম শক্তি গিয়ে তো। কি হস? হ্যাঁ? কি হস ভাই? তুই এহন একটা বুঝে এক্কানা হতাবার্তা ন হইবো না? হ্যাঁ, হইবো তো। তুই দরজা না বউ। তুই কেন করো না? দরজা বাঁধি দিয়ে দাও ভাই, না বুঝো, দরজা বাঁধি দিয়ে দে। ওরে সানি লিওন না, উগ্গো বউ ফাইয়েরে, হনিকে দরজা তো খোলা না। সময় বেশি ন অইলে 25 মিনিট। 25 মিনিট, এই যা, চিন্তা করিস না। চিন্তা করিস না, 25 মিনিট। আচ্ছা, খাড়া, আঁই দি খাড়া, এত দরবার আর কা? আচ্ছা, ডাকিল, ইতার একটা মতামত আছে, ইতার যা কথা অইবো। যা কথা মানে আবার এখন করাইবে কি হতো না? মানে কি হলে ওরা এখন তোর বউ আছে। ও, চাই, এই, চাই, চাই, চাই। আঁর বউ ন না, তালাক দিলে আবার বিয়া করাইলে আঁর বউ ন অইবো না। এই যে মতো কথা না। এই, ও, ফাহিম, চলো। ফাহিম, চলো। বেশি গরম লাগে না? বেশি গরম লাগে। ফাহিম, চলো। 25 মিনিট, 25 মিনিট, বেশি টাইম না ভাই। চলো। কি যাতে আগে ফাহিমে কি মতামত দিয়ে চাওরা। হ। আচ্ছা, হ। তা ফাহিম, হ। তুই হ। কি হইতাম? তুই কি ইতার লয় সংসার গরিবে না হচ্ছে কি গরিবে না? না, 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 মাথা খারাপ। আল্লাহ বুড়া ভাই, ঠিক আছে। এই, কি হ? ওরা কিছু বুঝছস না? কি বুঝতাম ভাই? এই দুনিয়াদারি অইলো শক্তর ভক্ত নি, আর নরমর যম। বুঝছস না? আমি বুঝি। আমি বুঝি। আমি বুঝি আমারে। আমি বুঝি। আমি বুঝি। মন্টু। বিয়া ন গরি অইছে। না, বিয়া ন গরি। না। ওরা, ওরা মন্টুইয়া। খাড়া, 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 খাড়া। আঁই আর লড়াইয়ে বুদ্ধি গরি তোরে শিক্ষা দিবার লাই আমি ইয়ান গইজ্জি দে। আর আঁরা বিয়া শাদি ন গরি। হতা হঅ, হতা হঅ। তালাকি দে, ওই যে ফরোটা, ইয়ানো, ফরোটা ন। এনে তুই তেলর মধ্যে দিয়ে সাত সুত গরিয়েরে, গরম গরিয়েরে হাই ফেলাবি। তালাক, তুই তালাক গরি দে। তালাক ন, তালাক ন, বুঝছস না? আর হিল্লে বিয়া, এইল্লে হনো বিয়ার সিস্টেমও আছে বুলি আঁর মনে নয়, বুঝছন না? আর আঁইও হাজি ন, আঁই পুরো হাজি তো। তালাক দিতে গেলে কোর্ট কাছারি বেগ্গিন মিলাইয়েরে তালাক দিয়া ফরে। মুখর হতায় আনা বড় গরি রাগর মাথায় তালাক দিলে তো তালাক নয়। চলিবা, বউ আছে। তোর বউ আছে, এবার লাই আঁরা জাস্ট নাটক গইজ্জি যে তোরে শিক্ষা দিবার লাই। আঁই যত বুদ্ধি ইতি দিয়ে আরে। এ হতার লাই তোরে শিক্ষা দিবার লাই হাম ইয়ান গইজ্জি এবং তোর মতো আর হনিকেও তাতে এই ধরনর হাম গরিত ন ফারার মতো। আচ্ছা, শিক্ষা অইয়ে, এই তোবা খাইলাম, এই কান্ডা ন খাইলাম। হ্যাঁ। আঁই আর বউর গাত আত তুলতাম ন, বউ দি শুধু ভালোবাসার জিনিস, হ্যাঁ, শুধু ভালোবাসা। হ্যাঁ, সানি লিওনের মতো বউ কোনোদিন না।